హాయ్ ఎవ్రీవన్. టుడేస్ రివ్యూ ఇస్ ప్రదీప్స్ డ్యూడ్. మూవీ ఎలా ఉందంటే నాకైతే చాలా బాగా నచ్చింది. ప్రదీప్ వన్ మ్యాన్ షో అని చెప్పాలి. మనకెక్కడా బోర్ కొట్టదు. ఆయన పర్ఫార్మెన్స్‌తో మనల్ని చాలా ఎంగేజింగ్‌గా చేస్తాడు. డైరెక్టర్ మేడ్ షూర్ థాట్ వి ఆర్ ఎంగేజ్డ్ త్రూఔట్ ద ఫిల్మ్ విత్ కంటిన్యూయస్ కామెడీ. ఇక ప్రదీప్ రంగరాజన్ అయితే తన యాటిట్యూడ్‌తో మనల్ని చాలా ఆకట్టుకుంటాడు. కేవలం ఎంటర్‌టైన్‌మెంటే కాకుండా ఎమోషనల్ సీన్స్‌లో కూడా చాలా బాగా చేస్తాడు. ఇంతకుముందు మన పర్ఫార్మెన్స్ చూసినట్టే ఇక్కడ కూడా చాలా బాగా చేస్తాడు. ఇంకా హీరోయిన్ విషయానికొస్తే మమిత కూడా ఎమోషనల్ సీన్స్‌లో చాలా బాగా చేసింది. ఇంక మూవీ కూడా తన చుట్టూనే తిరుగుతా ఉంటది. తన ప్రాబ్లమే హీరో ప్రాబ్లమ్‌గా చేసుకుంటాడు. ఇంకా వీళ్ళిద్దరి పేరు కూడా మూవీలో చాలా బావుంది. ఎక్కడ కూడా మనకి ఎబ్బెట్టుగా ఉండదు. వి ఫీల్ లైక్ లుకింగ్ ఎట్ ఎ రియల్ కపుల్. అండ్ తన ప్రాబ్లమ్ హీరో ప్రాబ్లమ్ అయిన తర్వాత ఏమవుతదన్నదే మూవీ. ఇంకా ఈ మూవీలో వీళ్ళిద్దరి విషయమే కాకుండా దేర్ ఇస్ ఎ వెరీ సీరియస్ సబ్‌ప్లాట్. డైరెక్టర్ దాన్ని బాగా హ్యాండిల్ చేశాడు. అండ్ త్రూ ఔట్ ద ఫిల్మ్ వి ఫీల్ రియల్లీ ఎంగేజ్డ్ అండి.